암 진단을 받던 그날 제 인생은 송두리째 흔들렸습니다. 왜 나일까? 왜 지금일까? 수많은 질문 속에서 하루하루가 무너져 내렸습니다. 하지만 치료의 길을 걸으며 저는 놀라운 사실을 알게 되었습니다. 암은 제게 두려움만 준 것이 아니라 삶의 새로운 눈을 열어주었습니다. 오늘은 암을 치유하며 제가 깨달은 5가지 이야기를 나누고 싶습니다. 1. 몸은 정직하다. 돌이켜보면 제 몸은 이미 오래 전부터 신호를 보내고 있었습니다. 하지만 저는 늘 바쁘다는 이유로 괜찮겠지 하는 마음으로 무시했습니다. 결국 그 무시가 병이 되어 돌아왔습니다. 그때 깨달았습니다. 몸은 결코 거짓말을 하지 않는다는 것을. 이제는 작은 피로, 작은 통증에도 귀 기울이며 제 몸과 대화하려 합니다.